ओम शांति। आज बाबा की 20 तारीख की मुरली। बाबा कहते, मीठे बच्चे, काम काज करते हुए भी एक बाप की याद रहे, एक बाप की याद रहे। चलते फिरते बाप और घर को याद करो, चलते फिरते बाप और घर को याद करो। यही तुम्हारी बहादुरी है, यही तुम्हारी बहादुरी है। तो बाबार বাহাদুর বাচ্চা, হিম্মতবান বাচ্চা কে আছে যে কাজের মধ্যে চলতে ফিরতে বাবার সঙ্গে গল্প করতে থাকে, তাই না? प्रश्न, बाप का रिगार्ड और डिसरिगार्ड कब और कैसे होता है? बाप का रिगार्ड और डिसरिगार्ड कब और कैसे होता है? কি করলে বাবার সম্মান হবে আর কি করলে বাবার ডিসসার্ভিসের নিমিত্ত হব? उत्तर, जब तुम बच्चे बाप को अच्छी तरह याद करते हो, जब तुम बच्चे बाप को अच्छी तरह याद करते हो, तब रिगार्ड देते हो, तब रिगार्ड देते हो। अगर कहते याद करने की फुर्सत नहीं है, अगर कहते याद करने की फुर्सत नहीं है, तो यह भी जैसे डिसरिगार्ड है, यह भी जैसे डिसरिगार्ड है। वास्तव में यह बाप का डिसरिगार्ड नहीं करते, वास्तव में यह बाप का डिसरिगार्ड नहीं करते, यह तो अपना ही डिसरिगार्ड करते हो, यह तो अपना ही डिसरिगार्ड करते हो। इसीलिए नामी ग्रामी केवल भाषण में नहीं, लेकिन याद की यात्रा में बनो, लेकिन याद की यात्रा में बनो। याद का चार्ट रखो, याद का चार्ट रखो। याद से ही आत्मा सतो प्रधान बनेगी, याद से ही आत्मा सतो प्रधान बनेगी। তো বাবা বলছেন, যদি ধরো কোনো মানুষকে বললাম, আমি একবারও তোমাকে ইয়াদ করি না, তোমার সঙ্গে কথা বলার আমার টাইম নেই, তো সে মানুষ কি অনুভব করবে? ইনসাল্ট অনুভব করবে, যে আমার জন্যে সময় নাই, তাই না? তো আমার কাছেও তোমার জন্যে সময় নাই, তাই না? তো বাবা বলছে ওই রকম, যদি আমি বলবো বাবা আমি এত ব্যস্ত এই জীবনে যে তোমাকে ইয়াদ করার গল্প করার আমার কাছে সময় নাই, তো বাবা বলবে আমারও সময় নেই তোমাকে দেখার জন্য। তাহলে ডিসরিগার্ড কার হলো? নিজেরই ডিসরিগার্ড হলো, নিজেরই আশীর্বাদ বন্ধ হয়ে গেল, তাই না? কালকেরই ঘটনা, উড়িষ্যাতে যেখানে লৌকিক বাড়ি, সেখানকার সেন্টারের একজন দিদি, খুব অল্প বয়সী, ওই 30 বছর 32 বছর হবে, খুব অল্প বয়স,
বাথরুমে স্লিপ কাটলো, পড়লো, তারপরে 3 দিন কোমাতে চলে গেল, তারপরে দেহ রেখে দিল কাল। তো বতনে ভোগ লাগানো হলো, তো বাবা মেসেজ দিল যে বাচ্চাটার পাঠ তো পুরা হয়েই গেছিল, বাচ্চাটার দেখার ইচ্ছা ছিল যে মৃত্যুর পরে না, মৃত্যুর আগে সূক্ষ্মবতনের এই দেহতে অনুভব করবে। তো বাবা তাকে 3 দিন বতনের অনুভব করাল, তারপরে পাঠ তো শেষ হয়ে গেছিল, চলে আসলো। আমি তো শুনে ভাবলাম কি ভাগ্যবান আত্মা রে ভাই, হ্যাঁ, এমন পড়লো, কোমাতে গেল না, হসপিটাল লাগলো না, ডক্টর লাগলো না, কাউকে জল পর্যন্ত জিজ্ঞাসা করতে হলো, কারোর থেকে কিছুই নিল না, বাবার কাছে চলে গেল, দিয়ে তারপরে ঘুরলো ফিরলো, দিয়ে দেহ রেখে চলে গেল। তাই না, কত ভাগ্যবান আত্মা, তাই না? ওই রকম মৃত্যু ভাগ্য না থাকলে পাওয়াও যাবে না। কিন্তু এটাও ওয়ান্ডারফুল ড্রামা যে যখন তখন যা খুশি হতে পারে, কোন মুহূর্তে শেষ হবে আর বয়সের আর কিছু গ্যারান্টি নেই, তাই না? এই জন্যে বাবা বলছে না, এখন সবাইয়ের কাছে এমন এমন পরিস্থিতি আসছে, বোঝাই যাচ্ছে যে বাবার ধর্মরাজ রূপ আর শুরু হতে আর দেরি নেই, চলছে মনে হয়, তাই না? ओम शांति। रूहानी बच्चों प्रति रूहानी बाप समझाते हैं, यह जो 84 के चक्र का ज्ञान समझाया जाता है, यह तो एक नॉलेज है जो तो हम बच्चों ने जन्म जन्मांतर पढ़ी है और धारणा करते आए हैं। यह तो बिल्कुल सहज है, यह कोई नई बात नहीं। बाप बैठ समझाते हैं, सतयुग से लेकर कलयुग अंत तक तुमने कितने पुनर्जन्म लिए, তাই না? শতযুগেও অনেক জন্মালাম, তেতাতে, দাপরে, কলিতে, তাই না? সব যুগে রোল প্লে করতে করতে এই অবধি পৌঁছে আছি। यह ज्ञान तो सहज रीति बुद्धि में है ही, यह भी एक पढ़ाई है। रचना के आदि मध्य अंत को समझना है तो बाप के सिवाय और कोई समझा नहीं सकता। बाप कहते हैं, इस ज्ञान से भी ऊंच बात है याद की यात्रा, जिसको योग कहा जाता है। योग अक्षर मशहूर है, परंतु यह है याद की यात्रा, তাই না? তো বড় যোগ বললে শব্দটা বড় বড় মনে হয়, কঠিন কঠিন মনে হয়। বাবা বলছেন যোগ না, চলতে ফিরতে কাজের মধ্যে বাবাকে ইয়াদ করো, বাবার সঙ্গে কথা বলো, গল্প করো মনে মনে। जैसे मनुष्य यात्रा पर जाते हैं, कहेंगे हम फलाने तीर्थ यात्रा पर जाते हैं, तो बाबा कहते जैसे मनुष्य यात्रा पर जाते हैं, कहेंगे हम फलाने तीर्थ यात्रा पर जाते हैं, श्रीनाथ या अमरनाथ जाते हैं, तो वो याद रहता है। अभी तुम जानते हो, रूहानी बाप तो बड़ी लंबी यात्रा सिखलाते हैं कि मुझे याद करो, তাই না? ওরা তো পায়ে হেঁটে, তাই না, খোল করতাল নিয়ে আগে তীর্থ করতে যেত, তো একদম ঠাকুরের নাম করে করে খোল করতাল বাজিয়ে যেখানে রাত হলো কারো ধর্মশালাতে ঘুমাল, তাই না? তো লাইফ রিস্ক নিয়ে বেরোত। তো বাবা বলছেন তুমিও মনে করো যে আমরা এখন কিসে আছি, তীর্থযাত্রাতে আছি, তাই না? আসল শিবের মন্দির, আসল কৃষ্ণের মন্দির, সেই তীর্থ এখন চলছে। তো কাজের মধ্যেও চলছে তীর্থযাত্রা, কন্টিনিউয়াস বাবার ইয়াদের এক একটা পায়ের স্টেপ ফেলছি, তাই না? এই প্র্যাকটিসে আজকে সারাদিন থাকা হবে। उन यात्राओं से तो फिर लौट आते हैं, यह वो यात्रा है जो मुक्ति धाम में जाकर निवास करता है। भलपाट में आना है, परंतु इस पुरानी दुनिया में नहीं। এই যাত্রা করতে করতে আমরা এই দুনিয়া থেকে চলে যাব, দিয়ে এই দুনিয়াতে আর ফিরা হবে না। इस पुरानी दुनिया से तुमको वैराग्य है, यह तो छी छी रावण राज्य है। तो मूल बात है याद की यात्रा। कई बच्चे यह भी समझते नहीं कि कैसे याद करना है, कोई याद करते हैं व नहीं करते हैं, यह देखने में तो कोई चीज़ नहीं आती।
बाप कहते हैं अपने को आत्मा समझ मुझ बाप को याद करना है। देखने की तो चीज़ नहीं, न मालूम पड़ सकता है। यह उस अवस्था में कहाँ तक याद की यात्रा में कायम रहते हैं, यह तो खुद ही जाने। युक्ति तो बहुतों को बताते हैं। कल्याणकारी बाप ने समझाया है, अपने को आत्मा समझ शिव बाबा को याद करो, भल अपनी सर्विस भी करते रहो, তাই না? এক হলো বাবার ইয়াদে থাকা, দুই হলো নিজেকে আত্মা বলে মনে করা, আর তিন হলো যত নিজেকে আত্মা মনে করব অত নিজেরও সেবা হবে, আবার অন্যেরও সেবা হবে। जैसे मिसल पहरे पर बच्चे हैं, चक्कर लगाते रहते हैं, इनको याद में रहना तो बड़ा सहज है। सिवाय बाप की याद के और कुछ याद नहीं आना चाहिए। बाबा मिसल दे बताते हैं, उस याद की यात्रा में ही आए जाएं। जैसे पादरी लोग जाते हैं, कितना साइलेंस में जाते हैं, तो तुम बच्चों को भी बड़ा प्रेम से बाप और घर को याद करना है। কিভাবে বাবাকে ইয়াদ করব? বড়া প্রেম সে, তাই না? খুব ভালোবেসে বাবার সঙ্গে কথা বলতে থাকবো। यह मंजिल बड़ी भारी है, भक्त लोग भी यही पुरुषार्थ करते रहते हैं, परंतु उनको यह पता नहीं कि हमको वापस जाना है। वो तो समझते हैं जब कलयुग पूरा होगा तब जाएंगे, তাই না? এমনি তো বাবার বাচ্চারা জেনেছে যে কলিযুগ চলছে, লাস্টের সময় চলছে। এমনি বাইরে জগতেরও লোকেরা এখন কি বলে, বলে এ তো ঘোর কলিযুগ হয়ে গেল, তাই না? ওরাও অনুভব করছে যে এটা শতযুগও না, ত্রেতাও না, দাপরও না, এটা কলিযুগেরও শেষ, ঘোর কলিযুগ চলছে, তাই না? उनको भी ऐसे सिखलाने वाला तो कोई है नहीं। तुम बच्चों को तो सिखलाया जाता है, जैसे पहरा देते हो तो एकांत में जितना बाप को याद करेंगे उतना अच्छा है। याद से पाप कटते हैं, जन्म जन्मांतर के पाप सिर पर हैं। बाबा बोलছেন পাহাড়ের মতন পাপের বোঝা মাথার উপরে। সবচেয়ে বেশি হিসাব কিতাবের বোঝা কার মাথায়? আমাদের মাথায়। কেননা সবচেয়ে বেশি এই দুনিয়াতে থেকেছি আমরা, উঁচু পোস্টেও থেকেছি আমরা, তো অনেক বাজে কাজ পাওয়ারের মিসইউজও করেছি আমরা, কেননা ওই সময় তো জ্ঞান বুদ্ধি ছিল না, না? তাই জন্যে সবচেয়ে বেশি ইয়াদও করতে হবে আমাদেরকে, পাপও কাটাতে হবে আমাদেরকে। जो पहले सतो प्रधान बनते हैं, राम राज्य में भी पहले वो जाते हैं। কম্পিটিশন আছে না? তো শুধু পরিষ্কার করার কাজ দিয়েছে বাবা। শতপ্রধান দেবমূর্তি ভিতরে শুয়ে আছে, তাকে শুধু পরিষ্কার করে জাগ্রত করতে হবে, তাই না? এবার যার শতপ্রধান প্রতিমা আগে জেগে গেল তার পজিশন হয়ে গেল, তাই না? तो उनको ही सबसे जास्ती याद की यात्रा में रहना है। कल्प कल्प की बात है, तो इनको याद की यात्रा में रहने का अच्छा चांस है। यहाँ तो कोई लड़ाई झगड़े की बात नहीं है। आते जाते अथवा बैठते एक पंथ दो कार्य, पहरा भी दो, बाप को भी याद करो, তাই না? বাবা বলছেন একসঙ্গে দুটো কাজ করো, শরীরও কাজ করুক আর মনকে বাবার সঙ্গে গল্প করার কাজ দিয়ে দাও। कर्म करते बाप को याद करते रहो। पहरे वाले को तो सबसे जास्ती फ़ायदा है, चाहे दिन को चाहे रात को जो पहरा देते हैं उन्हों के लिए बहुत फ़ायदा है, তাই না? মুরলি চলছে কখন? পাণ্ডব ভবনে। তখন তো পাণ্ডব ভবনে ব্যারিকেড নেই, তাই না? তো এমনি ওই বাঁশের ব্যারিকেড, তাই না? তো সে তো দেখেই আছেন চিতা ভালো তো ঘোরে, তাই না? তো যারা অনেক সময় হামলাও হয়, যারা গেটে পাহারা দেয়, তাই না? ধরো চেয়ারে বসে বসে ঝিমিয়ে পড়েছে, তো এবার যদি চিতা আসে টানাটানি করে, ভালো আসে টানাটানি করে, তাই না? ওই জন্যে বাবা তাদের প্রতি মুরলি চালাচ্ছেন, তাই না? যে পাহারা দাও, ঘুরতে থাকো, ঘুমাবে না, আর বাবার ইয়াদেও থাকবে, তো রাত নাইট ভাটি হয়ে গেল। अगर यह याद रहने की आदत पड़ जाए तो
बाप ने यह सर्विस बहुत अच्छी दी है। पहरा और याद की यात्रा, यह भी चांस मिलता है बाप की याद में रहने का। यह भिन्न भिन्न युक्तियाँ बताई जाती हैं याद की यात्रा में रहने की। यहाँ तुम जितना याद में रह सकेंगे उतना बाहर धंधे आदि में नहीं। इसीलिए मधुबन में आते हैं रिफ्रेश होने, তাই না? মধুবনে গেলে কি হয়, একবারের জন্যেও বাবা ভোলে না, তাই না? সব দিকে যা খাবে যা করবে যেদিকে যাবে বাবা মাথায় থাকে, তাই না? দোকানেও যাবে তো সব দিকে ওই দোকানদাররা কি বলে, এই দেখো তোমার বাবার স্টিকার লাগানো। তো যেদিকে যাবে ওইখানে কি দেখবে, তাই না? বাবার কথাই হবে, তাই না? বাবারই সব। उतना तो एकांत में जाकर एक पहाड़ी पर बैठ याद की यात्रा में रहें, फिर एक जाए বা 2-3 যায়, তাই না? যারা জ্ঞান সরোবরে থাকে, বিদেশিরা আসে তো জ্ঞান সরোবর একদম লেগে পাহাড়গুলো আছে না, দেখেছেন না সব, যেখানে ওই কৃষ্ণের প্রতিমা বানানো হয়েছে, উপর দিকে সব পাহাড় আছে। তারপরে যেখানে বসে মানে থাকার ঘরগুলো আছে ওই দিকেও প্রচুর পাহাড় আছে, পাহাড় খাপ খাপ একদম। তো বিদেশিরা এসে ওরা খুব একান্তে বসে যোগ করতে ভালোবাসে, তাই না? ওখানে সব চলে যায় উপরে উপরে বসে, ওরা আওয়াজ করে না, কারোর সঙ্গে গল্প করতে ভালোবাসে না, ওরা চুপচাপ সেখানে গিয়ে পাহাড়ে বসে তাদের চিন্তা ভাবনাতে, তাই না, তারা থাকে। তো यहाँ চান্স बहुत अच्छा है, यही मुख्य है बाप की याद, তাই না? আমরাও যখন আগে যেতাম, তাই না, তখন দিদিরা আমাদেরকে ওই যে ওম শান্তি পাহাড় আছে না পিছনে, যেখানে মন্দির বানানো আছে, তাই না? এখন তো মনমোহিনী কমপ্লেক্স হয়ে গেছে, আনন্দ সরোবর কমপ্লেক্স হয়ে গেছে, ওগুলো সব পাহাড় ছিল। তারপরে উপরটা উঠা যেত, উঠতো সবাই। এখন তো সবাই পায়ে ব্যথা, এই ব্যথা, কোমরে ব্যথা, আর কেউ ওঠে না, তাই না? আগে সব পাহাড়ে পাহাড়ে উঠে আমরা বসে ওখানে নুমাসাম বিকেলবেলায় বসা হতো, তাই না? খুব ভালো ফিলিংস হতো, খুব ভালো লাগতো, তাই না? এত উপরে গিয়ে বসে যোগ করা খুব মজা লাগতো, সূর্যের অস্ত যাওয়া, তাই না, সব কিছু কত সুন্দর রমণীক লাগতো। यही मुख्य है बाप की याद। भारत का प्राचीन योग मशहूर भी बहुत है। अभी तुम समझते हो इस याद की यात्रा से पाप कटते हैं, हम सतो प्रधान बन जाएंगे। तो इसमें पुरुषार्थ बहुत अच्छा करना है। बहादुरी तो इसमें है जो काम करते बाप को याद कर दिखलाओ। तो बाबर বাহাদুর বাচ্চার লিস্টে আজকে কে আসবে, বাবা দেখবে না যে কাজের মধ্যে কোন বাচ্চাটা বাবার সঙ্গে গল্প করে, কথা বলে, বাবার ইয়াদে থাকে, তাই না? বাবা আজকে দেখবে না আমার কে কে বাহাদুর বাচ্চা, তো নিজেদের প্রেজেন্ট তো সেখানে ঢালতে হবে না। कर्म तो करना ही है क्योंकि तुम हो प्रवृत्ति मार्ग वाले, गृहस्थ व्यवहार में रहते, धंधा आदि करते, बुद्धि में बाप की याद रहे, इससे तुम्हारी बहुत बहुत कमाई है, তাই না? বাবা বলছেন সারা দিন পেটের ধান্দা করি, সেটা তো এই জন্মের, কিন্তু যদি পেটের ধান্দার সঙ্গে সঙ্গে যদি মনের ধান্দাও করি তাহলে জন্ম জন্মান্তরেরও ইনকাম হতে থাকবে সঙ্গে সঙ্গে, তাই না? এই জন্মেরও ইনকাম হতে থাকবে আর অত জন্মেরও ভাগ্য জমা হতে থাকবে, তাই না? ওই ইনকামের জন্যে তো শরীরের খাটনি নেই, মনের ইয়াদ করার অ্যাটেনশন রাখতে হবে। तो भल अभी कई बच्चों की बुद्धि में नहीं आता है, बाप कहते रहते हैं चार्ट रखो, थोड़ा बहुत कोई लिखते हैं, बाप युक्तियाँ तो बहुत बताते हैं, তাই না? বাবা কমপ্লেন করছেন আমি এত করে বলি চার্ট লেখো চার্ট লেখো, কিন্তু বাচ্চাগুলো আমার কথা শোনে না। তো কারা কথা শুনি না লিস্টে আছি, কারা কথা শুনি না লিস্টে আছি, ভগবান বললেও চার্ট লিখবো না, তাই তো? হ্যাঁ, তো আজকে থেকে লেখা শুরু হবে তো, যারা কথা শুনি না কথা শুনি লিস্টে আসবো তো। तो बच्चे चाहते हैं बाबा के पास जाएं, यहाँ बहुत कमाई कर सकते हैं, एकांत बहुत अच्छी है। बाप सम्मुख बैठ समझाते हैं मुझे याद करो तो पाप कट जाएं, क्योंकि जन्म जन्मांतर के पाप सिर पर हैं। विकार के लिए कितने झगड़े चलते हैं, विघन पड़ते हैं, कहते हैं बाबा हमको पवित्र रहने नहीं देते,
बाप कहते हैं बच्चे तुम याद की यात्रा में रहे जन्म जन्मांतर के पाप जो सिर पर हैं वो बोझा उतारो। তাই না? বাবা বলছেন অনেক বাচ্চারা কমপ্লেন করে না বাবার শ্রীমতে বাবার পবিত্রতাতে চলতে দেয় না। বাবা বলছেন কেন চলতে দেয় না সেটা ভাবো। নিশ্চয়ই ওরা কোনো আধ্যাত্মিক পথে বা কোনো ভালো পথে যেতে চেয়েছিল, তোমরা বাধা দিয়েছো। কোনো জন্মে দিয়েছো, এই জন্মে না দিলে আর কোনো জন্মে দিয়েছো। তো ওরা বলছে আচ্ছা আমাকে ভালো পথে যেতে দিলে না, এখন নিজে সব ওই পথে যাবে, তাই না? তো বাধা তো ঢালতে হবে, তাই না? তো যা কিছু আমার কাছে আজকে ফিরে আসছে, তো কেন ফিরছে? কিছু না কিছু তো হিসাব আছে না? তো হিসাব চুক্তি হবার জন্যে ফিরছে। তো যদি কোনো কিছুতে বাধা পড়ছে তো আরও বেশি করে বাবার ইয়াদ করে সংকল্প করে সে বাধাগুলোর জন্যে বিশেষ ভাট্টি করতে হবে যাতে বাধাগুলো কাটে, তাই না? না হলে চলতে থাকবে বাধা, হিসাব চুক্তি করতে হবে, তাই না? বাধাগুলো সহজ নয় কারো তো, তাই না? কয়েক বছর বছর পর্যন্তও চলে, তাই না? घर बैठे शिव बाबा को याद करते रहो। याद तो कहाँ भी बैठ कर सकते हो, कहाँ भी रहते यह प्रैक्टिस करनी है। जो भी आए उनको भी पैगाम दो, তাই না? ওই আরেকটা কথা বাবা বলে না, তো যেরকম এখন সব দেখছি না কখন কি হয়ে যাচ্ছে সব, তাই না? তো সেখানে বাবা আরেকটা মেসেজ দিল সেই বোনের ইয়েতে, তাই না? বলল যে দেখো বাচ্চে যে কোনো মুহূর্তে যা কিছুই তো হচ্ছে। তো ধরো যদি কেউ আজকে ঝগড়া করেছে কারোর সঙ্গে, খুব ঝামেলা করেছে, আর সে দেহ রেখে দিল, কত মন খারাপ হবে, তাই না? যে কেন একটু এরকম চলে যাবে, কেন একটু সুখ দিলাম না, কেন ঝামেলা করলাম, সংকল্প আসবে কি না, তাই না? ওই জন্যে বাবা বলছে এখন মেসেজে দিয়েছে সবাইকে ক্ষমা করো, যে যা করছে ইনসাল্ট করছে, যাই করছে, যা খুশি করছে করুক, কিন্তু আমার মনে যেন কারোর প্রতি কিছু না থাকে, তাই না? মনটা পরিষ্কার করে রাখো, কখন তোমার সঙ্গে কি ঘটনা ঘটবে কেউ বলতে পারবে না, কার পার্ট কত দূর, আর কখন পার্ট দি এন্ড হয়ে যাবে, কার পার্ট চেঞ্জ হয়ে যাবে কেউ বলতে পারবে না, তাই না? ওই জন্যে সব সময় সব দিকটা একদম মিটিয়ে রাখো, তাই না? এমন কোনো পরিস্থিতি বা ঝামেলার মধ্যে আছি আর আমার শেষ হয়ে গেল, তো আমার বুদ্ধি তো সেটাতেই থাকবে, তাহলে অন্তর্মুক্তি সুগতি কোন দিকে হবে, তাই না? আবার জন্মাতে হবে। তো সেটা কি চাই? পুরুষার্থী জন্ম কি আবার চাই? অ্যাডভান্স পার্টির জন্ম হলে তো ভালো, বাবার সেবাতে গেলাম, কিন্তু যদি পুরুষার্থী আত্মা হয়ে জন্মাতে হয় তাই তো সেটা তো খারাপ না? তো বাবা বলছেন बाप कहते हैं अपने को आत्मा समझ, बाप को याद करो। इनको ही योग बल कहा जाता है। बल माना ताकत, शक्ति। बाप को सर्वशक्तिमान कहते हैं ना, तो वो शक्ति बाप से कैसे मिलेगी? बाप खुद कहते हैं मुझे याद करो। तुम नीचे उतरते उतरते तमो प्रधान बन गए हो, तो वो शक्ति बिल्कुल ख़त्म हो गई है, তাই না? তমো প্রধান হয়ে গেছি, বুদ্ধিতে বোঝ চলে এসেছে, তো ভগবানের থেকে দূর হয়ে গেছে, তাই না? আবার যেই বুদ্ধির বোঝা হালকা করব তখন সেখানে বাবাই বাবা থাকবে, তাই না? तो पाई की भी नहीं रही, तुम्हारे में भी कोई है जो अच्छी रीति समझाते हैं, बाप को याद करते हैं। আমাদের মধ্যে যারা বাবাকে ইয়াদ করি, বাবার কথাগুলোকে বুঝি, আমরা সেই লিস্টে আছি। তো अपने से पूछना है, কি জিজ্ঞাসা করব নিজেকে? अपने से पूछना है हमारा चार्ट कैसे रहता है। তো নিজেকে জিজ্ঞাসা করব আজকে যে আমি যেমন চলাফেরা করছি, যেমন আমার রুটিন চলছে, সেটাতে আমি স্যাটিসফাইড, তাই না? বাবা বলেছে না 3টে সার্টিফিকেট নিতে হবে, নিজে সন্তুষ্ট, বাবা সন্তুষ্ট, লোক সন্তুষ্ট। তো সবচেয়ে প্রথমে নিজের যা চাল ঢাল সেটাতে নিজে সন্তুষ্ট,
তাই না? লোক তো সন্তুষ্ট হবে পরে, বাবা তো সন্তুষ্ট হবে পরে, তাই না? আগে নিজেকে জিজ্ঞাসা করব। बाप तो सब बच्चों को कहते हैं याद की यात्रा मुख्य है, याद से तुम्हारे पाप कटेंगे। भल कोई सावधान करने वाला भी नहीं हो तो भी बाप को याद कर सकते हो ना। भल विलायत में अकेले रहो तो भी याद में रह सकते हो। समझो कोई शादी किया हुआ है, स्त्री और कोई जगह है तो उनको भी लिख सकते हो। तुम एक बात सिर्फ याद करो, बाप को याद करो तो जन्म जन्मांतर के पाप भस्म हो जाएंगे। बिना सामने खड़ा है बाप युक्तियाँ तो बहुत अच्छी समझाते रहते हैं, फिर कोई करे ना करे उनकी मर्जी। तो আমরা मर्जी निजेर मर्जी चलाने वाला ना बाबर मर्जीते चलने वाला। बच्चे ही समझते होंगे कि बाप राय तो बहुत अच्छी देते हैं, हमारा काम है मित्र संबंधी आदि जो भी मिले सबको पैगाम देना, दोस्त हो या कोई भी हो, सर्विस का शौक चाहिए, তাই না? একবার বোঝাতে হবে না, একবার শুধু লিফলেট থামিয়ে দাও হাতে, তাই না? ভাই দেখো এইরকম একটা জায়গার আমি ঠিকানা পেয়েছি, যদি তোমার কাজে লাগে তুমি অবশ্য ট্রাই করতে পারো, তাই না? তো মিত্র সম্বন্ধী সবাইকে একবার বোঝাতে হবে না, শুধু অ্যাটেম্প্ট একবার করতে হবে, তাই না? যে সবসময় লিফলেট সঙ্গে রাখতে হবে। হ্যাঁ, দেখো একটা ভালো জিনিস পেয়েছি, তুমি চাইলে করতে পারো, তাই না? এবার তার উপরে জেনে গেল, তারপরে আপনার দায়িত্ব শেষ। এবার তার উপরে লাস্টের সময় কমসে কম সে উলাহনা দেবে না, গালাগালি দেবে না, যে তুমি জানলে অথচ আমাকে বললে না, আমিও তো ঠাকুর পুজো করতাম, আমিও তো ভগবানকে পেতে চেয়েছিলাম, কিন্তু তুমি আমাকে হতে দিলে না, জেনেও চুপ থাকে, তাই না? তো বাবা বলছেন यह बड़ी अच्छी चीज़ है, बैच किसको भी लक्ष्मी नारायण बना सकता है। त्रिमूर्ति के चित्र पर अच्छी तरह समझाना है, उनके ऊपर शिव है, वो लोग त्रिमूर्ति बनाते हैं, ऊपर में शिव दिखाते नहीं। शिव को न जानने कारण भारत का बेड़ा डूबा हुआ है। अब शिव बाबा द्वारा ही भारत का बेड़ा पार होता है। पुकारते हैं पतित पावन आकर हम पतितों को पावन बनाओ, फिर भी सर्वव्यापी कह देते हैं। कितनी पाई पैसे की भूल है। बाप बैठ समझाते हैं तुमको ऐसे ऐसे भाषण करना है। बाप भी डायरेक्शन देते रहते हैं, ऐसे म्यूजियम खोलो, सर्विस करो तो बहुत आएंगे, তাই না? লোকেরা মথুরা বৃন্দাবন যায় কেন? ভালো ভালো প্রতিমা আছে কৃষ্ণের, তাই না? ভালো ভালো মিউজিয়াম আছে। তো বাবা বলছেন ওই রকম মিউজিয়াম খোলো, সেবা করো, যাতে অনেকেরা দেখতে আসবে, বুঝতে আসবে, ওদের ভালো লাগবে। तो सर्कस भी बड़े बड़े शहरों में खोलते हैं ना, कितना उन्हों के पास सामान रहता है, गांव गांव से देखने के लिए लोग आते हैं। इसीलिए बाबा कहते हैं तुम भी ऐसा खूबसूरत म्यूजियम बनाओ जो देखकर खुश हो जाएं, फिर औरों को जाकर सुनाएं। यह भी समझाते हैं जो कुछ सर्विस होती है कल्प पहले मिसल होती है, परंतु सतो प्रधान बनने का ओना बहुत रखना है, তাই না? বাবা বলছেন সব চিন্তার বোঝ বাবাকে দিয়ে দাও, কিন্তু একটা চিন্তা নিজে করো। কিসের চিন্তা? কি করে আমি শতপ্রধান হব, বাকি অন্য চিন্তাগুলো সব বাবাকে অর্পণ করে দাও। इसमें ही बच्चे गफलत करते हैं, তাই না? এবার বাচ্চাগুলো উল্টোটা করে, কি পুরুষার্থ হবে ওইটাই বাবার উপরে ছেড়ে দেয়, আর যে চিন্তাগুলো করার কথা না সেই চিন্তার বোঝ নিয়ে বসে থাকে, তাই না? तो बाबा बोलचेन माया विघन भी इस याद की यात्रा में ही डालती है। अपने दिल से पूछना है, इतना हमको शौक है, मेहनत करते हैं, ज्ञान तो कॉमन बात है। बाप बिगर 84 का चक्र कोई समझा न सके, बाकी याद की यात्रा है मुख्य, पिछाड़ी में कोई भी याद न आए। सिवाय एक बाप के डायरेक्शन तो बाप पूरे देते रहते हैं, তাই না? কি বললো বাবা? পিছাড়িতে যেন এক বাবা, দুসরা না কই, আর কেউ যেন ইয়াদ না আসে। অন্ত সময়ে যেন এই ফিলিংস থাকে
যে আমি সবার দেনা পাওনা চুক্তি করে দিয়েছি, তন মন ধন বচন কারোর সঙ্গে কোনো আমার হিসেব বাকি নেই, সব কমপ্লিট। সবাই আমার থেকে সন্তুষ্ট, আমি সবার থেকে সন্তুষ্ট। এখন এক বাবা দুসরা না, আমার অ্যাটাচমেন্ট কোথাও নেই, না ব্যক্তি, না বস্তু, না পরিস্থিতি, তাই না? তো বাবা বলছেন তো কনফার্ম কর যে যাতে পিছাড়িতে এই স্থিতিতে देह रखते पारे। तो मुख्य बात है याद करने की। तुम कोई को भी समझा सकते हो, भल कोई भी हो, तुम श्री बैच पर समझाओ। और कोई के पास ऐसे अर्थ सहित मेडल नहीं होते। मिलिट्री वाले अच्छा काम करते हैं तो उनको मेडल मिलते हैं, राय साहेब का मेडल। सब देखेंगे इनको वाइसराय में टाइटल मिला है, आगे वाइसराय होते थे, अभी तो उनके पास कोई पावर नहीं, अभी तो कितने झगड़े लग पड़े। मनुष्य बहुत हो गए तो उनके लिए ज़मीन चाहिए शहर में। अभी बाबा स्वर्ग की स्थापना कर रहे हैं, इतने सब खलास हो, बाकी कितने थोड़े जाकर रहेंगे, ज़मीन ढेर होगी, वहाँ तो सब कुछ नया होगा, তাই না? এই পুরনো মাটিতে দেবী দেবতা পাও রাখবে না, তাই না? এই পুরো জমি নতুন হবে। তাহলে ভাবুন, জমি এমনি এমনি নতুন হবে? কত ভূকম্প আসবে। ভাইসরয় হচ্ছে ইংরেজদের সময়ে ওই যাদের উপরে ইংরেজরা এক একটা এরিয়ার, মানে যেরকম এখন কাউন্সিলর হয় সেরকম ভাইসরয় হতো আগে, তাই না? এক একটা গ্রাম, এক একটা এরিয়ার এক একটা ভাইসরয়, পুরোটা ওই রকম করে দিত, এক একজনকে পদ দিত ভাইসরয়, তাই না? এবারে ওরা তো নেশাতে থাকতো তখন। হ্যাঁ, तो ज़मीन ढेर होगी, वहाँ तो सब कुछ नया होगा। उस नई दुनिया में चलने के लिए फिर अच्छी रीति पुरुषार्थ करना है, তাই না? তো জমি তো এমনি নতুন হবে না, জমি তো পুরো উলট পালট হবে, তবে তো নতুন জমি আসবে, তাই না? এই জমিতে তো বঞ্জর হয়ে গেছে, এখানে খানিগুলো শেষ হয়ে গেছে, আবার সেই জমি উঠে আসবে যেখানে খানিও ভরপুর থাকবে আর জমি ভালো থাকবে, তাই না? কোনো বীজ লাগালেই গাছ, সেখানে কোনো সার দিতে হবে না। हर एक मनुष्य पुरुषार्थ करते हैं बहुत ऊंच पद पाने का, कोई पूरा पुरुषार्थ नहीं करते तो समझते हैं नापास हो जाएंगे, खुद भी समझते हैं हम फेल हो जाएंगे, फिर पढ़ाई आदि को छोड़कर नौकरी में लग जाते हैं। आजकल तो नौकरियों में भी बहुत बड़े कायदे निकालते रहते हैं, मनुष्य बहुत दुखी है। अब बाबा तुमको ऐसा रास्ता बताते हैं जो 21 जन्म कभी दुख का नाम नहीं रहेगा, তাই না? এখন যে মানুষের সঙ্গে কথা বলবে সে শুধু নিজের দুঃখে কষ্টের কাহিনী শোনাবে। দেখতে আপনার এইরকম মনে হবে যেন কি সুখে আছে, একদম পোশাক আশাক একদম সেজে গুজে মনে হবে যেন কি না কি সুখে আছে, কিন্তু কথা বলো তো শুধু কমপ্লেন আর কমপ্লেন, শুধু কমপ্লেন আর কমপ্লেন, নিজেদের লোকেদের প্রতি, নিজেদের সমস্যা প্রতি, নিজেদের জীবনের প্রতি, তাই না? তো বাবা বলছেন এখন দুঃখই দুঃখ সবার ভিতরে, তাই না? কিন্তু সেখানে সবাই খুশি খুশি থাকবে। बाप कहते हैं सिर्फ याद की यात्रा में रहो, जितना हो सके रात को बहुत अच्छा है, भल लेटे हुए याद करो, कोई को फिर नींद आ जाती है, তাই না? তো রাতেও কী করো, সুখবতনে চলে যাও, ফরিস্তা হয়ে বাপ দাদার কোলে শুয়ে পড়ো আর বাবার সঙ্গে গল্প করতে থাকো, করতে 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 ঘুম চলে আসবে। बूढ़ा होगा जास्ती बैठ नहीं सकेगा तो ज़रूर सो जाएगा, लेटे हुए बाप को याद करते रहेंगे, তাই না? বাবা বলছেন বসে বসে যোগ লাগাতে পারবে না, কোনো ব্যাপার না, ঘুমিয়ে ঘুমিয়ে বাবাকে ইয়াদ করো, বাবার কোলে শুয়ে। बड़ी खुशी अंदर में होती रहेगी क्योंकि बहुत बहुत कमाई है, বাবা বলছেন ঘুমাতে ঘুমাতেও কমাই হয়ে যাবে, সেখানেও জমা করে নেবে। यह तो समझते हैं टाइम पड़ा है, परंतु मौत का कोई ठिकाना तो नहीं, তাই না? টাইম আছে শতযুগ আসাতে, কিন্তু আমার কবে যাবা, আমার কবে পার্ট চেঞ্জ হবে তার গ্যারেন্টি কে দেবে, তাই না? ওই জন্যে বাবা বলছেন
টাইম শতযুগের আশাতে টাইম আছে, কিন্তু তোমার মত তার জন্যে কোনো ঠিকানা নেই। तो बाप समझाते हैं मूल है याद की यात्रा, बाहर शहर में तो मुश्किल है। তাই না, লোকেরা ভাবে ও তো ওদের সঙ্গে হয়েছে, আমার সঙ্গে কি হবে। মানে কত ভ্রান্তির মধ্যে থাকতে মানুষ ভালোবাসে, তাই না, ভাবে ও ওদের সঙ্গে হয়েছে, আমার সঙ্গে হবে না। কিন্তু ওরাও তো কোনো দিন আমাদের মতনই তো ছিল না, তাই না। কখন কার নম্বর লাগবে কেউ বলতে পারবে না। यहाँ आते हैं तो बड़ा अच्छा चांस मिलता है, कोई फिक्रात की बात नहीं, इसीलिए यहाँ চার্ট बढ़ाते रहो। বাবা আজকে বললো না, চার্ট নিজের চেকিং করো, যে আমি যেরকম রুটিনে চলছি সেটাতে আমি সন্তুষ্ট, আমার চার্ট ঠিকঠাক আছে। तुम्हारे कैरेक्टर्स भी इससे सुधरते जाएंगे, परंतु माया बड़ी दुस्तर है। घर में रहने वालों को इतना कदर नहीं रहता है जितना बाहर वालों को है। फिर भी इस समय गोपो की रिजल्ट अच्छी है। বাবা ভাইদেরকে ভালো মার্কস দিয়ে দিচ্ছেন। দেখো মাথাগুলো কি করছো রে ভাই। তো বাবা বলছেন कई बच्चियाँ लिखते हैं शादी के लिए बहुत तंग करते हैं, क्या करें। जो मजबूत सेंसिबल बच्चियाँ होंगी वो कभी ऐसे लिखेंगी नहीं, लिखती हैं तो बाबा समझ जाते हैं रीढ़ बकरी है। यह तो अपने हाथ में ही जीवन को बचाना है, তাই না। আত্মীয় স্বজন লৌকিক পরিবার বাধা দিচ্ছে বলে আমি জ্ঞানে চলতে পারছি না। বাবা বলছে যে বাচ্চা এরকম কথা বলে, বাবা বলে এ আমার শেরনি বাচ্চা না, এ ভেড় বকরি আছে, তাই না। সব ঠিক থাকবে তো আমি আগে পা বাড়াবো, তাই না। আর শের কি করে, সে রাস্তা নিজের তৈরি করে, তাই না, চাহে সারা দুনিয়া একদিকে থাক, তাই না। यह तो अपने हाथ में है जीवन को बचाना। इस दुनिया में अनेक प्रकार के दुख हैं। अब बाबा तो सहज बताते हैं, तुम बच्चे तो महान भाग्यशाली हो जो आकर साहिबजादे बने हो। बाप कितना ऊंच बनाते हैं, फिर भी तुम बाप को गाली देते हो, सो भी कच्ची गाली। বাবা বলছেন আমি তোমার ভাগ্য বানাই, এত উঁচু উঁচু পদে তোমাদেরকে জন্ম জন্মান্তর দিই, আর তুমি আমাকে গালি দাও, সে আবার কাচ্চা গালি। इसमें तमो प्रधान बने हो जो बात मत पूछो, इससे जास्ती और क्या सहन करेंगे। कहते हैं ना जास्ती तंग करेंगे तो ख़त्म कर देंगे। तो यह बाप बेट समझाते हैं, शास्त्रों में तो कहानियाँ लिख दी हैं, बाबा युक्ति तो बहुत सहज बताते हैं। कर्म करते हुए याद करो, इसमें बहुत बहुत फ़ायदा है। सवेरे आकर याद में बैठो, बहुत मज़ा आएगा, परंतु इतना शौक नहीं है, তাই না। বাবা বলছেন অমৃত বেলা, তাই না, বাবার সঙ্গে গল্প করার একটা আলাদা মজা, কিন্তু অনেক বাচ্চাদের শখও নেই। टीचर स्टूडेंट की चलन से समझ जाते हैं यह फेल हो जाएंगे। তো আমাদের চালচলন দেখে বাবা কি বুঝবে, পাস করব তো না ফেলওয়ালা আত্মা, পাস করব তো, তাই না। যারা রেগুলার স্টুডেন্ট ওরা 100% পাস করবে, তাই না। যে রেগুলার ক্লাস করে বাবা ঠিক তাকে বাঁচিয়ে রাখবে, কেন রোজ বাবা তার মাথা কি করছে, ধুলাই পোছাই করছে, মায়ার থেকে তাকে যত সারাদিনে মায়ার ধুলো লেগে থাকে বাবা নেক্সট দিন পরিষ্কার করে দিচ্ছে, তাই না। তো ওই জন্যে বাবা গতকালও বললো না, যাই হোক ক্লাস মিস করবে না। बाप भी समझते हैं यह फेल हो जाएंगे, सो भी कल्प कल्पांतर के लिए, তাই না। চাল চলন দেখে বাবাও তো কিছু কিছু সংকল্প চালাতে থাকে যে এই বাচ্চাটা ভালো পোস্টে যাবে, এই বাচ্চাটা ভালো পুরুষার্থ করছে না, এর কি হবে হালত, এ তো ফেল হয়ে যাবে কল্প কল্পের জন্য, তাই না। तो भल भाषण में तो बहुत होशियार हैं, प्रदर्शनी भी समझा लेते हैं, परंतु याद है नहीं, इसमें फेल हो पड़ते हैं, তাই না। বাবা বলছেন শুধু সেবা করলে হবে না, यादेरो चार्ट चाहिए। यह भी जैसे डिसरिगार्ड करते हैं अपना ही करते हैं, शिव बाबा का तो डिसरिगार्ड होता नहीं, তাই না। যদি আমি বাবাকে ইয়াদ করব না, বলবো টাইম নেই, তো ভগবানেরও আমার জন্যে টাইম নেই,
সেও আমার ভাগ্য লিখবে না, তাই না? তো বাবা বলছেন, তো তুমি কাকে ডিসরিগার্ড করছো? নিজেকে করছো, নিজের ভাগ্যকে করছো, যদি তুমি বলছো যে তোমার কাছে সময় নেই। ऐसे कोई कह ना सके कि हमको फुर्सत ही नहीं याद करने की, बाबा मानेंगे नहीं। বাবা বলছে, আমি তো তোমাকে শরীরের ব্যস্ত হতে বলিনি যে তুমি বলবে আমার কাছে সময় নেই, আমি শরীর দিয়ে খুব ব্যস্ত, তাই না, খুব কাজ আছে আমার, কিন্তু মনে তো প্রচুর সময়। সেটার জন্যে কেউ যদি বায়না দেয়, বাবা বলছে আমি মানব না, যে তোমার মনে সংকল্প করার জন্যে সময় নেই, এটা বাবা বলছে আমি তো মানতে পারছি না। स्नान पर भी याद कर सकते हो, भोजन करते समय बाप को याद करो। বাবা বলছেন স্নান করতেও বাবাকে ইয়াদ করতে পারো, ভোজনের সময়ও ইয়াদ করতে পারো। সময় নেই মানা, কমসে কম খাবার স্নান করার সময় তো আছে, সেই সময় ইয়াদ করো। इसमें बहुत बहुत कमाई है, कई बच्चे सिर्फ भाषण में नामी ग्रामी हैं, योग है नहीं, वो अहंकार भी गिरा देता है, তাই না? বাবা বলছেন যদি ভাবি আমি সেবা করে বিশাল মহারথী, তো বাবা বলছেন কিন্তু যোগ নেই। তো বাবা বলছেন এটাও অহংকার, এই অহংকার তোমাকে নিচে নামিয়ে ফেলবে, তাই না? বলে না, শাস্ত্রতেও বলে, লোকেরাও বলে যে ভগবান সব সহ্য করে, শুধু অহংকার সহ্য করে, তাই না? अच्छा, मीठे मीठे सिक्के लधे बच्चों प्रति मात पिता बाप दादा का याद प्यार और गुड मॉर्निंग। रूहानी बाप की रूहानी बच्चों को नमस्ते, रूहानी बच्चों की रूहानी बाप दादा को पदम गुना नमस्ते नमस्ते नमस्ते। सदा रहेंगे हंसते, बनेंगे फरिश्ते, चलेंगे परम धाम के रास्ते। धारणा के लिए मुख्य सार। एक नंबर, सर्वशक्तिमान बाप से, सर्वशक्तिमान बाप से शक्ति लेने के लिए, शक्ति लेने के लिए याद का चार्ट बढ़ाना है। तो आज के बाबार यादेर ऊपरे अटेंशन दीते बोलছে, याद का चार्ट बढ़ाना है। याद की भिन्न भिन्न युक्तियाँ रचनी है, याद की भिन्न भिन्न युक्तियाँ रचनी है। बाबा बोलो ना काजेर मध्येও তুমি বাবার সঙ্গে याद করতে পারো। एकांत में बैठ विशेष कमाई जमा करनी है, एकांत में बैठ विशेष कमाई जमा करनी है। চলতে ফিরতে याद পাওয়ারফুল হয় না, তাই জন্যে কিছু সময় কর্মক্ষেত্রে বা গৃহস্থী বাড়িতে কিছু সময়, কমসে কম সারাদিনে আধ ঘন্টা একটু সময় বের করে যোগের ভাইব্রেশন দেওয়া খুব জরুরি, তাই না? दूसरा, सतो प्रधान बनने का ओना रखना है, ओना माना चिंता, सतो प्रधान बनने का ओना रखना है। কিসের চিন্তা করব? যে হিসাবের বোঝা নামাতে হবে, শতপ্রধান হতে হবে। गफलत नहीं करनी है, गफलत नहीं करनी है। गफलत माने बाबार अवज्ञा अमान्य करते হবে না। अहंकार में नहीं आना है, अहंकार में नहीं आना है। নিজের বিশেষতা, নিজের সেবা এর উপরে কোনো দিন অহংকার করব না। सर्विस का शौक भी रखना है, सर्विस का शौक भी रखना है। বাবা বলল না মিত্র সম্বন্ধী সবাইকে একবার তো জানাতে হবে, মেসেজের পত্র দিয়ে দাও যাতে মনে থাকবে, তাই না? साथ साथ याद की यात्रा पर भी रहना है, साथ साथ याद की यात्रा पर भी रहना है। তো বাবা বলছেন বাবার ইয়াদে থাকবো, সেবা করব, অহংকারও করব না, নিজের ইয়াদের চার্ট দেখব, তাই না? वरदान, सब कुछ बाप हवाले कर, सब कुछ बाप हवाले कर, कमल पुष्प समान
कमल पुष्प समान न्यारे प्यारे रहने वाले, न्यारे प्यारे रहने वाले डबल लाइट भव, डबल लाइट भव। बाप का बनना अर्थात, बाप का बनना अर्थात सब बोझ बाप को दे देना। बाप का बनना अर्थात सब बोझ बाप को दे देना। डबल लाइट का अर्थ ही है, डबल लाइट का अर्थ ही है सब कुछ बाप हवाले करना। डबल लाइट का अर्थ ही है सब कुछ बाप हवाले करना। यह तन भी मेरा नहीं, यह तन भी मेरा नहीं। तो जब तन ही नहीं, तो जब तन ही नहीं तो बाकी क्या? तो जब तन ही नहीं तो बाकी क्या? आप सबका वायदा ही है, आप सबका वायदा ही है। तन भी तेरा, मन भी तेरा, धन भी तेरा। जब सब कुछ तेरा कहा, जब सब कुछ तेरा कहा तो बोझ किस बात का, तो बोझ किस बात का? इसीलिए कमल पुष्प का दृष्टांत, इसीलिए कमल पुष्प का दृष्टांत स्मृति में रख, इसीलिए कमल पुष्प का दृष्टांत स्मृति में रख। सदा न्यारे और प्यारे रहो, सदा न्यारे और प्यारे रहो तो डबल लाइट बन जाएंगे, तो डबल लाइट बन जाएंगे। तो बाबा बोलছেন सब बोझ বাবাকে দিয়ে দেবে আর ডবল লাইট থাকবে, তাই না? রোজ বাবাকে বলবে সকালে উঠে, বাবা দেহ তোমার দেওয়া, তন মন ধন সব তোমার দেওয়া, তাই না? আমি নিমিত্ত মাত্র, যা তোমার ইচ্ছা তুমি আমাকে দিয়ে করিয়ে নাও, তাই না? এবার যেদিন পাঠ শেষ হবার থাকবে বাবা 3 দিন আগে ইশারা দেবে, পাক্কা দেবে, তাই না? আর যখন ইশারা দেবে সঙ্গে সঙ্গে সারেন্ডার, বাবা বুঝে গেছি সময় এসে গেছে, তাই না? যা দিয়েছো, যা ইউজ করেছি সব এবার তোমার হাওয়ালে, তাই না? এবার স্থিতি তৈরি করে নাও, চলো, তাই না? তো যার যদি অ্যাটাচমেন্ট থাকবে তখন ওই 3 দিনে ওর স্থিতি আরও খারাপ হয়ে যাবে, ও ভাববে চলে যাবে চলে যাবে সব চলে যাবে, তাই না? পাগল হয়ে যাবে, মাথা কাজ করবে না, কেননা ইশারা তো পাচ্ছে, ভিতরে তো কেউ বলছে তোমার আর সময় নেই, তোমার আর সময় নেই, তোমার আর সময় নেই, তাই না? তো কিন্তু যে রোজ বাবাকে বলে যে বাবা সব কিছু তোমার অমানত, আমি কেয়ারটেকার, তো যেদিনই মেসেজ পাবো যে হ্যান্ড ওভার করতে হবে তো সঙ্গে সঙ্গে হাজি বাবা, তো কোনো প্রবলেমই নেই। 3 দিন তো বাবা আরও সুন্দর সুন্দর সাক্ষাৎকার করাবে, তাই না? সঙ্গে নিয়ে চলে যাবে, খুশি খুশিতে যাবে, তাই না? তো বাবা বলছেন তো কেমন থাকতে হবে? সব কিছু বাবার অর্পণ করে ট্রাস্টি হয়, কেয়ারটেকার হয়ে সামাল দাও, বাবার ইয়াদে থাকো, তো পদ্ম ফুলের মতন জীবন হয়ে যাবে, পাকে আছি, জ্বলে আছি,
কিন্তু কোনো টাচিংই নেই, কোনো অ্যাটাচমেন্টই নেই, তাই না? স্লোগান, रूहानियत से रोब को समाप्त कर, रूहानियत से रोब को समाप्त कर। रोब মানে রোব কাকে বলে? রোব কাকে বলে? ওই রিয়্যাক্ট করে না, অ্যাগ্রেসিভ হয় না, তাই না? ক্রোধ মানে তো একদম অগ্নি বর্ষণ করে দিল, আর রোব মানে হচ্ছে মানে এক্সাইটেড হয়ে যাবা, একদম অ্যাগ্রেসিভ হয়ে যাবা, তাই না? তো বাবা বলছেন যে রুহানিয়তে থাকো তো রিয়াকশন হবে না, एग्रेसिव হবে না, তাই না? रिएक्शन হবে না। स्वयं को शरीर की स्मृति से गलाने वाले ही सच्चे पांडव हैं। स्वयं को शरीर की स्मृति से गलाने वाले ही सच्चे पांडव हैं। তো বাবা বলছেন, দেখানো হলো না মহাভারতে যুদ্ধের শেষে পাণ্ডবরা স্বর্গের যাত্রা করলো পাহাড় দিয়ে, পাহাড়ে উঠলো। এখন বুঝতে পারছি কোন পাহাড়ে উঠলাম? 84 জন্মের সিঁড়ির পাহাড়ে উঠছি, তাই না? তো নিজেকে যতক্ষণ না গলিয়ে দেবো, গলে যাবা মানে মেল্ট হয়ে যাবা, যতক্ষণ আমার ইগো থাকবে আমি আমি আমি, অতক্ষণ আমি উপরে সিঁড়ি উঠতে পারছি না, সেই সিঁড়িতে থেমে আছে, তাই না? এবার সেখান থেকে উপরে উঠবো। তাই জন্যে বাবা বলছেন সমর্পণ করতে যাও, যা হিসাব কিতাব বেরোয়, যা পরিস্থিতি আসে সমর্পণ করতে যাও, করতে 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 সিঁড়ি উপরে পৌঁছে যাও, তাই না? আচ্ছা, ওম শান্তি।